আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন। আর আমি আলহামদুলিল্লাহ ভালা আছি। আজকে আমার জানে কইছে ডাইল দিয়া পেঁয়াজি কইন না নি, পেঁয়াজি বানাইতাম, আর বানাইলাইছি। তো আপনারা বুঝতা পারইন যে কিতা, সকলতা রেডি করি আরবার দেখাইরা কিতা পেঁয়াজি বানাইরা। তো ইটা তো সকলে জানইন, ইউটিউবো যারা আছইন সবে জানইন। আর ইটা বানাইছি আমি আমরার সিলেটি স্টাইল ইউকে, সিলেটি মণি যারে কয়, তাইন আমারে মায়া করি নয়নমণি ডাকইন। তো তান ভিডিও একটা দেখি আমি একটা বানাইছি নানি। তো আসলে মেইন কিতা, সকলতা পাইবা গিয়া ও আপির যদি ভিডিও দেখইন। আর আমার তো জানে কইছে দেখে নানি আপি ভিডিও দেখে আমার তো ভালা লাগছে। আর আমি কইতে একটা লগে লগে বানাইলাই, আমি ওদিন জলদি লগে লগে বানাইছি। আর সকলতা সেইম সেইম ওটা যেটা আছিল নানি আপির ভিডিও মাঝে, আর সকলতা ওটা দিয়া বানাইছি। আসলে যে মজা অইছিল এখান আমি বানাইছি না, তো তান একটা দেখিয়া কি আমি বানাইছি। তো ইটার মাঝে কিতা কিতা দিছইন আমি কইলাই আপনারারে। পেঁয়াজ আছিল, কাঁচামরিচ আছিল, বাখর পাতা আছিল, লবণ আছিল, আর ডাইল আছিল। সো ডাইলরে ভিজাইয়া নানি বাদে কিতা ব্লেন্ডারও করিলাইন নানি, করিয়া আর কিতা একবারে ইজি আর একবারে যে সকাল অই যায়। তো একটা অই গেছে আর কি, এখন অই গেছে যে বেলাতে তো খাইলাইতাম অইব, কত লাগছে অই যিত আর খাইলাইতাম। তো নানি যে মজা অইছে, বিশ্বাস করতা নায়। আপনারা যদি ট্রাই করইন না নানি, বুঝতা পারতা নায় কিলাখান অইছে। তো যে মজা অইছে আর কি একটা। তো আপনারা তা ভাজা মরিচ ওটা দিয়া আপনারা ট্রাই করতা পারবা। পুরা লাগে বাংলাদেশো লাখান ওটা বানাইন জানি, বাংলাদেশো ওটার লাখান লাগে। তো আসলে thank you so much, Sylheti স্টাইল ইউকে আপি, আপনার দেখি আমি ওটাতা বানাইছি, আর একবারে ইজি আর একবারে সিম্পল ভাবে আপনি বানাইয়া দেখাইছইন, আর যে মজা লাগছে। সো আপনারার গেছে কিলাখান লাগছে? রেসিপি নাই, রেসিপি নাই, ও রেসিপি ওই ওলাখানো। তো একলাখান দেখাইলেও তো অই যায় নানি। তখন কিতা অইব, আমি খাইমু, আপনারা দেখবা আর আপনারা ওলাখান বানাইবা। আর ফুল রেসিপি দেখতা চাইন যদি তে আপির ঘরো যাইবা। সো আমার গার্ডেন কিলাখান রাইতকু লাগে নানি, নাইট টাইম কিলাখান লাগে আমার গার্ডেন, ফ্লাওয়ার যে আইনা রইছি যততা দেখতা পাররা। তো নাইট টাইম কিলাখান লাগে আপনারা দেখউক্কা। তো যে কষ্ট করি গার্ডেনিং কররাম, আপনারা দেখউক্কা আর মাশাআল্লাহ কইবা আমার ফ্লাওয়ার দেখিয়া, যাতে আমার ফ্লাওয়ার যে সুন্দর অইয়া অই যায় আর বড় অই যায় আর কি। তো আপনারা দোয়া করবা, আমি গার্ডেনিং স্টার্ট করছি তো কইলামও। আর আপনারা যদি দোয়া করইন আমার ফ্লাওয়ার আরও বড় অইব, আমি আরও আগেদি কততার গাছ রইতাম পারমু, আপনারা দেখবা আমি গার্ডেনিং করিয়া দেখাইমু ইনশাল্লাহ। সো ফ্লাওয়ার গুনতার খুব আমি কষ্ট কররাম, তারা বড় অইতো করে কইরাম আর কি, তারারে পানি দেই, কিতা করি, কত কষ্ট লাগে। সো কিলাখান লাগলো আমার গার্ডেনিং করা আর ফ্লাওয়ার ঠিক আছে নি, ওটা অখন খুঁজে কররাম। সকলে কমেন্ট বক্সো কমেন্টস করি জানাইও। আর সকল ভালা থাকো আর আমার ফ্লাওয়ার লাগি দোয়া করিও। আল্লাহ হাফিজ, আসসালামু আলাইকুম। আর একটা কথা কইতাম মনো নাই, ভুলি গেছি। সিলেটি স্টাইল ইউকে আপির লিংক আমি আমার ডেসক্রিপশন বক্সো দিলাইমু। আপনারা যারা কানেক্ট অইছইন না, অ্যাড অইছইন না আপির লগে, প্লিজ অই যাইবা। আপি একবারে নিউ, তান বেশি বেশি বন্ধুর দরকার। So please, please আপনারা তান লগে কানেক্ট অই যাইও। আপনারা যে ভালা, আমার লগে যেলাখান অইছইন, তান লগে অই যাইবা। সো শেষ করিলাই, সালাম তো আগে দিলাইছি, তে বারবার সালাম করিলাই। আসসালামু আলাইকুম, আল্লাহ হাফিজ।